ปิ้งปลาทูเค็ม ปลาทูหอม ปลาทูเค็ม ปลาทูหอม ห่อใบตองพร้อมบ่ ห่อใบตองกล้วย ห่อใบตองกล้วยด้วยนะครับ แจ่วบักกอก แซ่บอยู่แล้ว แจ่วบักกอก มีก้อยกุ้ง มีปิ้งปลา ขาดบ่ได้ บ้านหลังนี้มีปิ้งปลาซุมื้อครับ อันนี้ตำขี้ปลา อยู่ถึงมันมากิน แล้วก็แม่ต้องแกงทุกอย่างอยู่แล้วครับ ทุกเช้ามีแกง แกงไก่ใส่เส้นครับมื้อนี้ มันไก่อยู่บ่ล่ะแม่ คือใส่ผักกาดนำแม่ ใส่วิตามินซื่อๆ เนาะ กะหล่ำบ่ กะหล่ำ ไปกินแต่ผัก อย่างอื่นมันก็บ่มีวิตามิน มันเขาปั้นมันนอนตากแดดนะเนี่ยนะ อ้อ มันตั้งอุ่นซั่นบ่ มันตั้งอุ่นเฮ้ย เอาหนาเบิ่งกันนะ หนาเบิ่งกันนะ อาบน้ำรู้บ่ทุกมื้อนี่ ฮะ อาบน้ำรู้บ่ อาบทุกมื้อซั่นบ่ แล้วถึงอาบน้ำให้บ่ นอนลง บ่ โอ้ย มันนอนผิงแดดนะเนี่ยนะ มันผิงแดดนะเนี่ยนะ ซิมแนวมื้อนี้ นั่นไงในกล้อง ซิมตะค่ำกับเมาเหล้าอยู่ กินบ่ได้หลาย เฮ้ย ลืมถ่ายรูปตัวนี้ ถ่ายรูปแป๊บนึง ไปถ่ายตลาด เดี๋ยวเอาตลาดลงไปเบิ่ง ถ่ายตลาดสามไซ ไปหาปลาพร้อม เบิ่งให้ตึงซิมไปก่อนครับ ถ่ายรูปแป๊บนึง ปลาทูเค็มหรือปลาทูหอมแม่ ปลาทูหอม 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 ปลาทูเค็ม เค็มทั้งหอม มีปิ้งปลาด้วย แล้วมีแจ่วมะกอกด้วย พ่อเฮ็ดหยังเกาะ ซุปบักเขือยาว เอาของอ้ายนี่ก่อน ไปถ่ายพ่อหั่นบ่ ดีไหม เดี๋ยวซิมคำก่อน กินมื้อนี้ เดี๋ยวซิมให้เบิ่งคำหนึ่งครับ แห้งๆ อยู่ แห้งเหล้า สร้างบ่อาย ถ้าไปเล่นสาวได้ไม่กินแล้ว เล่นสาวเนาะ ไม่ว่าออกกล้องมาแล้วแม่ หาเล่นสาว นี่ หาถ่ายรูป เออ มาไปหาเล่นสาวไหมล่ะ ผมก่อน เขาสัมภาษณ์บ่ล่ะ เขาบ่จักหน้าบ่ล่ะ นำตลาด นี่ซุมมันไปตลาดมันเจ้าอยู่ นี่ซุมเก่านั่นล่ะ เขารู้อยู่ โอ้ย คนใส่กะหล่ำเฮ้ย นี่บ่ค่อยแซ่บปานใด กะหล่ำมันเฮ็ดให้หวานโพด ถ้าก็แซ่บ ครับ คำหนึ่ง คำหนึ่ง ไปครับ เดี๋ยวลงพอ เดี๋ยวก็เผาที่หนึ่ง เฮ้ย จิ๋วพอ โชว์จากเมนูนะ โอเค